추억의 명작선. 오늘은 1888년에 발표된 작품으로 19세기 말 물질주의로 차가워져 가는 사회에 사랑의 고귀한 가치를 아름다운 문체로 그린 오스카 와일드의 대표작 행복한 왕자와 함께합니다. 편집부 옹김, 논리와 상상에서 발행되었습니다. 오스카 와일드의 행복한 왕자. 어느 도시 광장 한가운데 행복한 왕자라는 아주 아름다운 동상이 우뚝 서 있었다. 그 동상은 아주 잘 생겼는데 두 눈은 빛나는 사파이어로 되어 있고 온몸은 반짝이는 순금으로 덮여 있었다. 칼자루에는 크고 붉은 루비가 박혀 있었다. 도시의 시민은 행복한 왕자를 보고 모두 감탄했다. 어느 날 아침 모인 시의원 중 한 사람이 그 동상을 칭찬하여 말했다. 왕자님은 풍향계처럼 아름답게 균형이 잡혀 있군요. 그는 예술적인 안목이 있다는 평판을 얻고 싶었던 것이다. 하지만 자신이 실속 없이 비치는 건 원치 않았다. 그가 얼른 덧붙여 말했다. 그다지 쓸모는 없지만 말이죠. 잠시 후 많은 사람들이 동상 앞에 모였는데 시리에 빠진 한 남자가 중얼거렸다. 이 세상에서 누군가 행복한 사람이 있다니 잘된 일이군. 한 어머니가 달을 따달라고 우는 어린 아들에게 말했다. 내가 저 행복한 왕자처럼 되면 좋겠구나. 행복한 왕자님은 너처럼 뭘 조르며 울 생각은 꿈에도 하지 않는단다. 주홍색 외투에 흰 앞치마를 두른 자선학교 아이들이 성당을 나오면서 선생님에게 말했다. 왕자님은 천사처럼 생겼어요. 선생님이 물었다. 너희들이 천사를 어떻게 알지? 한 번도 본 적이 없잖니. 아이들이 대답했다. 본 적이 있어요. 물론 꿈속에서 봤지만요. 그러자 선생님은 기분 나쁘다는 듯 얼굴을 찌푸리며 엄격한 표정을 지었다. 어느 날 밤 이 도시에 제비 한 마리가 날아왔다. 그의 친구들은 벌써 몇 주 전에 따뜻한 남쪽으로 날아갔지만 그 제비는 뒤에 처졌다. 갈대와 사랑에 빠졌기 때문이다. 그는 이른 봄날 크고 노란 나방을 따라 강가를 날다가 갈대를 만났다. 제비는 갈대의 날씬한 몸매에 반했다. 제비가 대뜸 갈대에게 말했다. 내가 그대를 사랑해도 될까요? 그러자 갈대 아가씨는 살짝 고개를 숙여 인사했다. 그래서 제비는 날개로 수면을 스쳐 은색 물결을 일으키며 그녀에게 구애를 했다. 그는 봄과 여름 내내 그녀 주위를 빙빙 날아다녔다. 어리석게도 갈대에게 반하다니. 다른 제비들이 웃으며 그를 놀려댔다. 갈대 같은 건 얼마든지 있잖아. 전혀 귀하지도 않은데. 강가에는 정말 갈대들이 우거져 있었다. 이윽고 가을이 오자 제비들은 서둘러 따뜻한 곳을 찾아 날아가 버렸다. 친구들이 다 떠나버리자 제비는 갑자기 아주 외로운 느낌이 들었다.
그녀는 나에게 말도 걸지 않아. 제비가 투덜거렸다. 갈대와의 사랑도 점점 지루해졌다. 아무래도 나보다는 바람을 더 좋아하는 것 같아. 언제나 바람한테 살랑거린단 말이야. 정말로 갈대는 바람이 불 때마다 고개를 숙여 우아하게 절하곤 했다. 제비가 갈대에게 물었다. 나와 함께 이집트에 가서 햇볕 속에서 놀지 않을래? 갈대는 말없이 고개를 저었다. 갈대는 강가를 떠날 생각이 없었다. 갈 때는 한 곳에만 있는 걸 좋아해. 하지만 나는 여행을 좋아하지. 내 아내도 당연히 여행을 좋아하면 좋겠는데. 넌 내 생각은 전혀 하지 않는구나. 나는 이제 피라미드가 있는 곳으로 가겠어. 안녕. 제비는 갈대를 바람에게 남겨두고 떠났다. 작은 제비는 온종일 날아 마침내 밤이 되어서야 행복한 왕자가 있는 도시에 도착했다. 이제 어디서 좀 쉴까? 이 도시에 잠자기 마땅한 장소가 있었으면 좋겠는데. 제비가 혼자 말했다. 주위를 두리번거리던 제비는 우뚝 솟은 행복한 왕자의 동상을 발견했다. 저쪽으로 가야겠다. 저 정도면 아주 좋은 곳이야. 공기도 맑고 말이야. 그는 행복한 왕자 두 발 사이에 내려앉았다. 그는 금빛 동상을 올려다보며 생각했다. 황금으로 된 아름다운 침실인걸. 거의 잠이 들 무렵 제비는 깃털에 물방울 하나가 떨어지는 걸 느꼈다. 그는 하늘을 올려다보았다. 이게 무슨 일이람? 하늘에는 구름 한 점 없고 별들도 밝게 빛나는데 비가 내리다니. 북유럽 날씨는 정말 고약하다니까. 갈 때는 비를 좋아했지만 그건 자기 혼자 생각이었고. 그때 또 물방울 하나가 떨어졌다. 여기는 잠자기에 좋은 곳이 아니야. 어디 쓸만한 다른 굴뚝이라도 찾아봐야겠군. 제비는 다른 곳으로 날아가려고 했다. 날개를 채 펼치기도 전에 또 한 방울이 떨어졌다. 그는 고개를 들어 동상을 올려다보았다. 행복한 왕자의 두 눈에 눈물이 가득 고여 양 볼을 타고 흘러내리고 있었다. 달빛에 비친 왕자의 얼굴이 너무 아름다워 제비는 안쓰러운 마음이 들었다. 당신은 누구세요? 제비가 물었다. 나는 행복한 왕자란다. 동상이 대답했다. 그런데 왜 울고 있어요? 덕분에 난 흠뻑 젖었잖아요. 제비가 말했다. 살아있을 때 나는 멋진 궁전에서 아주 행복하게 살았어. 왕자님이 나지막이 말했다. 나는 눈물이 뭔지 모르고 살았다. 슬픔이라곤 끼어들 수 없는 궁전에서 살았으니까. 낮에는 친구들과 멋진 정원에서 뛰어놀고 저녁이면 넓은 연회장에서 춤을 추었지. 정원은 아주 높은 성벽으로 둘러싸여 있고 나는 그 너머에서 일어나는 일에 대해서는 전혀 몰랐어. 내 주위에는 아름다운 것들 뿐이었거든. 사실
나는 행복했지. 신하들은 나를 행복한 왕자라고 불렀다. 그렇게 살다가 나는 죽었지. 내가 죽자 신하들이 나를 이렇게 높은 곳에 세워놓더군. 이곳에 올라서서 보니 세상에는 슬픈 일이 많고 사람들이 고통받는 것이 보여. 그 때문에 나는 눈물을 흘리지 않을 수가 없어. 내 심장은 단단한 납으로 되어 있는데도 눈물이 난다. 제비는 깜짝 놀랐다. 뭐야, 순금으로 만들어진 동상이라고 생각했는데. 제비는 그 말을 입 밖에 내지 않고 혼자 중얼거렸다. 나는 여기에서 끔찍한 일들을 많이 본단다. 동상이 노래하듯 나직한 음성으로 말했다. 저 멀리 좁은 골목길에 작은 집이 한 채 있다. 아주 가난한 집이야. 창문이 열려 있어서 집안이 들여다 보이지. 한 여자가 탁자 곁에 앉아 있어. 얼굴은 거칠하고 야위었어. 그녀는 재봉사이고 열심히 일하고 있는 손은 바늘에 찔려 빨갛게 부풀어 있지. 그녀는 여왕의 시녀들 중 가장 예쁜 아가씨가 궁중 무도회에 입고 갈 공단 드레스를 만들고 있다. 그녀는 드레스에 정열의 꽃을 수놓고 있어. 그녀는 너무 피곤하지만 밤새 일을 해야 하지. 왕자가 말을 이었다. 그리고 방 한쪽 구석 침대에 어린 아들이 알아누워 있단다. 열이 오른 아이는 오렌지를 달라고 보채고 있구나. 하지만 엄마는 강에서 떠온 물밖에 줄 게 없구나. 그래서 저 아이는 울고 있지. 제비야, 제비야. 착한 제비야. 내 칼자루에 박힌 루비를 빼서 저 여자에게 가져다 줄 수 없겠니? 나는 여기에서 한 발짝도 움직일 수 없구나. 그러자 작은 제비가 말했다. 하지만 저는 이집트로 날아가야 해요. 먼저 간 친구들이 저를 기다리고 있어요. 그들은 따뜻한 햇볕 받으며 연꽃과 이야기하고 나일강 주변을 날아다니고 있다고요. 이제 곧 위대한 이집트 왕의 무덤으로 자러 갈 거예요. 왕은 색칠한 관 속에 아직 그대로 누워 있는데 노란 아마천에 쌓여 향료로 잘 보존되어 있어요. 목 둘레는 연녹색 비치 목걸이가 걸려 있고 두 손은 시든 나뭇잎 같아요. 행복한 왕자는 작은 제비에게 거듭 부탁했다. 제비야, 제비야, 착한 제비야. 제발 하룻밤만 내 곁에 머물면서 심부름을 해줘. 저 가난한 여자와 아픈 아들에게 루비를 갖다 주렴. 아이가 목말라 해서 엄마가 너무 슬퍼하는구나. 하지만 저는 사내 아이들을 좋아하지 않아요. 제비가 잘라 말했다. 지난 여름에 강가에서 지내고 있을 때 방앗간 주인집 아들 녀석 둘이 나에게 돌을 던지곤 했어요.
물론 돌에 맞지는 않았지만요. 우리 제비들은 워낙 민첩해서 그 정도는 피할 수 있거든요. 게다가 저는 특별히 날쌔기로 유명하니까요. 어쨌든 그 일로 나는 아직까지 화가 나요. 제비는 행복한 왕자의 얼굴을 올려다보았다. 왕자님은 슬픈 표정을 짓고 있었다. 왕자님이 가여워진 제비가 말했다. 여기는 너무 춥지만 오늘 하룻밤 정도 왕자님 곁에 있으면서 심부름을 해드릴게요. 고맙다, 제비야. 왕자가 말했다. 제비는 행복한 왕자의 옆으로 날아가 칼자루에서 루비를 쪼아내어 부리에 물고 도시의 지붕들 위로 날아갔다. 제비는 하얀 대리석에 조각된 천사들이 있는 성당 탑을 지나갔다. 궁전이를 지나면서 춤추는 소리를 들었다. 한 아름다운 아가씨가 그녀의 애인과 함께 발코니에 나와 있는 것을 보았다. 그들 위를 날고 있을 때 그가 그녀에게 말했다. 별들로 가득한 하늘이 아름답군요. 사랑의 힘은 얼마나 놀라운지. 그녀는 대답했다. 궁중무도회가 시작되기 전에 내 드레스가 완성되었으면 좋겠어요. 드레스에는 정열의 꽃을 수놓아달라고 주문했지요. 하지만 재봉사가 너무 게을러서 걱정이에요. 제비는 그 가난한 여자의 집을 향해 계속 날아갔다. 그는 항구이를 날며 돛대 위에 걸려있는 등불을 보았다. 빈민가 위를 지나면서 상인들이 구리저울로 무게를 재며 값을 흥정하는 것을 보았다. 제비는 마침내 그 가난한 집에 도착해 창턱에 내려앉았다. 침대에 누운 남자아이는 열에 들뜬 채 뒤척이고 있었고 어머니는 지쳐 테이블에 앉은 채 잠들어 있었다. 제비는 안으로 날아들어가 테이블 위 여자의 골무 옆에 커다란 루비를 떨어뜨렸다. 그런 다음 아이가 누워있는 침대로 날아갔다. 그는 아이 머리 주위에서 날개를 퍼덕이며 열을 식혀주었다. 시원해. 병이 낫고 있나 봐. 아이는 중얼거리면서 곧 깊이 잠들었다. 제비는 행복한 왕자에게 돌아와 자신이 한 일을 이야기해 주었다. 당신이 부탁한 일을 다 했습니다. 제비가 동상에게 말했다. 그런데 이상해요. 날씨는 추운데 아주 따뜻한 느낌이 들어요. 그건 내가 착한 일을 했기 때문이야. 왕자가 말했다. 착한 제비는 자신이 한 일을 생각하다가 곧 그의 발 아래에서 잠이 들었다. 생각을 하면 늘 그렇게 졸음이 몰려왔다. 다음 날 아침 제비는 강으로 날아가 목욕을 했다. 별일이군. 겨울에 제비가 다 있네. 다리 위를 지나던 조류학 교수가 보고 말했다. 그래서 그 교수는 지방신문사에 제비를 본 기사를 써서 보냈다. 많은 사람이 기사에 대해 말을 했지만 사실 그 글은 이해할 수 없는 단어로 가득했다. 오늘 밤에는 이집트로 가야지. 제비가 다짐하듯 말했다. 생각만 해도 기운이 솟아났다. 제비는 떠나기 전에 도시의 유적지와 유명한 곳을 둘러보았다.
그러고 나서 교회의 첨탑 위에 오랫동안 앉아 있었다. 제비가 어디를 가든 참새들이 짹짹거리며 수군댔다. 저 낯선 애는 뭐지? 제비는 혼자 있는 것이 마음 편했다. 달이 뜰 무렵에야 제비는 행복한 왕자에게로 돌아왔다. 이집트로 떠나기 전에 저에게 시키실 일이 없나요? 왕자는 다시 한번 제비에게 부탁했다. 제비야, 제비야, 착한 제비야. 제발 오늘 밤에 가지 마. 하룻밤만 더 내 곁에 있어줘. 제비가 대답했다. 하지만 전 가야 해요. 친구들이 이집트에서 기다리고 있는걸요. 내일이면 제 친구들은 나일강의 두 번째 폭포로 날아갈 거예요. 그곳에서 그들은 파피루스 숲을 사이에 웅크리고 있는 하마들을 볼 거예요. 화강암으로 만든 커다란 왕자에는 memnon 신이 앉아 있죠. 그는 밤새도록 별을 바라보다가 샛별이 빛나면 기쁨의 감탄사를 한번 지르고는 다시 침묵해요. 아침이면 갈색 사자들이 물을 마시러 강가로 오지요. 그들은 녹색 에메랄드 같은 눈을 가지고 있어요. 그리고 사자들은 폭포 소리보다 더 크게 포효하죠. 제비야, 제비야, 착한 제비야. 제발 오늘 밤에 가지 마. 왕자님은 슬픈 목소리로 말했다. 이 도시의 또 다른 곳에 한 젊은 남자가 다락방에서 살고 있단다. 그는 종이가 수북이 쌓인 책상에 엎드려 있는데 옆에 있는 꽃병에는 시들어 빠진 바이올렛이 꽂혀 있어. 부수수한 갈색 머리에 입술은 석류처럼 빨갛구나. 커다란 두 눈은 꿈꾸는 듯 하단다. 그는 극장의 감독에게 희곡을 한 편 완성시켜 보내려고 해. 그런데 그는 너무 춥고 배가 고파서 더는 쓸 수 없는 모양이구나. 벽난로에 불길하곤 하나도 없다. 제비가 물었다. 왕자님을 위해 하룻밤 더 곁에 남아있을게요. 루비를 그에게 갖다 줄까요? 왕자가 대답했다. 아니, 나에게 이제 루비는 없어. 남은 건 눈뿐이다. 내 눈은 1000년 전에 인도에서 가져온 무척 희귀한 사파이어로 되어 있단다. 하나를 빼서 그 젊은이에게 갖다 줘. 그걸 보석상에 팔아 먹을 것과 땔감을 사고 자신의 희곡을 끝낼 수 있을 거야. 그러자 제비가 울며 외쳤다. 하지만 왕자님의 눈을 뽑을 수는 없어요. 행복한 왕자가 말했다. 제비야, 제비야. 착한 제비야. 제발 내 부탁대로 해주렴. 제비는 그의 눈으로 날아가서 사파이어를 쪼아냈다. 그리고 다락방에 있는 그 젊은 남자를 찾아 날아갔다. 지붕에 구멍이 뚫려 있어 제비는 쉽게 안으로 들어갈 수 있었다. 그 남자는 두 손으로 제 머리를 감싸고 있었으므로 날갯짓 소리를 듣지 못했다. 제비가 떠난 후 그는 시든 꽃잎 위에 아름다운 사파이어가 놓여 있는 것을 발견했다. 누군가가 나를 도와주고 있구나. 그가 외쳤다. 드디어 인정받기 시작했어.
누군가 내 글을 좋아하는 사람이 보내준 게 분명해. 이제 내 희곡을 완성할 수 있겠구나. 그는 기뻐서 외쳤다. 만족감을 느끼며 다음 날 제비는 항구로 내려갔다. 그는 커다란 배의 돛대 위에 앉아 사람들이 일하는 것을 지켜보았다. 사람들은 배 밑 창고로부터 커다란 짐짝들을 밧줄로 끌어올렸다. 저는 이집트로 갈 거예요. 제비가 노래했지만 아무도 그에게 주의를 기울이지 않았다. 달이 떠오를 무렵 제비는 행복한 왕자에게 돌아갔다. 오늘 밤에 작별 인사를 하러 왔어요. 제비가 동상에게 말했다. 제비야, 제비야. 착한 제비야. 하룻밤만 더 나와 함께 있어줘. 행복한 왕자가 제비에게 세 번째로 부탁을 했다. 착한 제비가 말했다. 하지만 이제 겨울이에요. 이제 곧 눈과 서리가 내릴 거예요. 저는 이집트로 가야 해요. 이집트에는 푸른 종려나무에 따뜻한 태양빛이 내리쬐고 악어들은 진흙 위에서 평화롭게 늘어져 있다고요. 내 친구들은 바알 신전에다 둥지를 틀고 있을 테고 분홍색과 흰색 비둘기들이 그걸 구경하며 구구대겠지요. 왕자님, 이제 저는 떠나야 해요. 왕자님을 잊지 않을 거예요. 봄이 되면 당신에게 돌아오겠다고 약속할게요. 왕자님이 나누어준 보석과 똑같은 돌을 가지고 올게요. 붉은 장미보다 더 붉은 루비와 푸른 바닷물보다 더 푸른 사파이어를 갖다 드릴게요. 그것들이 왕자님의 새로운 눈이 될 거예요. 행복한 왕자가 급하게 말했다. 제비야, 저 아래 광장에 성냥팔이 소녀가 서 있단다. 그런데 그만 성냥통을 진흙탕에 빠뜨려서 못 쓰게 되어버렸구나. 그 소녀는 추위에 떨며 굶주리고 있지. 신발도 양말도 못 신었고 머리에는 아무것도 쓰고 있지 않아. 만약 성냥판 돈을 갖다 주지 않으면 아버지가 소녀를 때릴 거다. 그래서 울고 있는 거지. 나의 다른 한쪽 눈을 빼서 소녀에게 갖다 주렴. 그러면 소녀는 집에 갈 수 있어. 제비가 말했다. 왕자님과 하룻밤 더 같이 있을게요. 하지만 당신의 다른 쪽 눈을 쪼아낼 수는 없어요. 그럼 앞을 못 볼 텐데요. 왕자가 부탁했다. 제비야, 제비야. 착한 제비야. 제발 내가 하라는 대로 해주렴. 착한 제비는 그의 눈을 쪼아내어 물고 소녀의 곁으로 쏜살같이 날아갔다. 그녀의 곁을 스쳐 지나가면서 손바닥에 살며시 보석을 내려놓았다. 그러자 소녀가 외쳤다. 와, 정말 예쁜 보석이네. 소녀는 그 아름다운 보석을 가지고 웃으며 집으로 달려갔다. 제비는 행복한 왕자에게 돌아와 말했다. 이제 당신은 앞을 볼 수 없게 되었군요. 이제 제가 언제까지 왕자님과 함께 있을게요. 가난해진 왕자가 말했다.
이제 됐단다. 착한 제비야. 더 추워지기 전에 너는 이집트로 떠나야 해. 아니에요. 전 늘 왕자님 곁에 있을 거예요. 제비는 왕자의 발치에서 잠이 들었다. 행복한 왕자는 이제 앞이 보이지 않았다. 제비는 그의 어깨 위에 앉아 낯선 고장에서 보고 온 것들을 이야기해 주었다. 제비는 나일강변에서 따오기 떼들이 쭉 늘어서서 부리로 금붕어를 잡아먹는 이야기, 지구만큼 오래도록 사막에 살며 모르는 것이 없는 스핑크스에 대한 이야기, 호박 염주를 손에 들고 낙타 곁을 느릿느릿 걷는 상인들에 대한 이야기, 흑단처럼 검은 살결을 갖고 커다란 수정을 숭배하며 달의 산에 산다는 왕 이야기, 종려나무에서 잠을 자며 20명의 사제들로부터 꿀떡을 받아먹는 커다란 녹색뱀에 대한 이야기, 그리고 크고 넓적한 나뭇잎을 타고 강을 건너다니며 나비들과 전쟁을 벌이는 난쟁이에 대한 이야기를 해주었다. 행복한 왕자는 제비의 이야기를 무척 즐겼다. 귀여운 착한 제비야. 너는 아주 흥미롭고 재미있는 것들을 많이 알고 있구나. 하지만 그 중에서도 사람들이 겪는 고통에 가장 관심이 가는구나. 제비야, 제비야, 착한 제비야. 이 도시를 날아다니며 무엇이 보이는지 나에게 말해주렴. 제비는 왕자가 부탁한 대로 했다. 그는 큰 도시 위를 날아다니며 일어나는 일들을 유심히 보았다. 부자들이 자기 집에서 편안하게 지내는 동안 거지들이 부잣집 대문간에서 구걸하는 것을 보았다. 그는 좁고 음침한 골목을 날아다니며 굶주림에 지쳐 핏기 없는 얼굴로 멍하니 앉아있는 아이들을 보았다. 다리 아래에서는 사내 아이들이 서로 꼭 껴안고 추위를 견디는 것을 보았다. 아이들이 말했다. 아, 배고파. 여기서 썩 꺼져라. 경비원이 와서 그들에게 고함쳤고 아이들은 빗속으로 쫓겨났다. 제비는 돌아와 행복한 왕자에게 본 것을 모두 말해주었다. 행복한 왕자는 더욱더 슬퍼졌다. 왕자가 말했다. 제비야, 제비야, 착한 제비야. 내 몸은 순금으로 덮여 있단다. 금을 한 조각씩 떼어내서 주위에 떨며 굶주리고 있는 사람들에게 나눠줘. 살아있는 사람들은 금이 있으면 행복해질 수 있다고 생각한단다. 제비는 동상에서 순금을 조각조각 떼어내 가난한 사람들에게 나누어 주었다. 배고픈 아이들에게 먹을 것이 생겼다. 우리에게도 이제 빵이 있어. 아이들의 얼굴에 환한 미소가 번졌으며 길가에서 웃으며 뛰어놀았다. 이러한 일이 행복한 왕자를 더 행복하게 해주었지만 몸은 누추한 잿빛으로 변해 보기 흉해졌다. 제비의 생활은 더욱 힘들어졌다. 그러던 어느 날 도시에 많은 눈이 내렸다. 거리는 온통 은가루를 뿌려놓은 듯 반짝였다. 집집마다 수정 칼 같은 기다란 고드름이 처마에 매달렸다. 사람들은 모두 털옷을 입고 다녔다.
아이들은 주홍색 모자를 쓰고 얼음을 치쳤다. 제비는 여전히 왕자 곁을 떠나지 않았다. 제비는 왕자를 깊이 사랑하게 되었다. 그러나 불쌍한 제비는 더 이상 매서운 추위를 견딜 수가 없었다. 제비는 빵 가게 주인이 보지 않을 때 빵집 앞에서 빵 부스러기를 쪼아먹고 몸을 따뜻하게 해보려고 날개를 파닥거렸다. 얼마 후 착한 제비는 생각했다. 나는 여기에서 죽게 될 거야. 제비는 마지막 남은 힘을 다해 왕자의 어깨 위로 날아가서 물었다. 잘 있어요, 왕자님. 가기 전에 당신 손에 입 맞춰도 될까요? 그래, 내가 이곳을 떠날 때가 되었구나. 착한 제비야. 넌 이집트에 있는 내 친구들을 찾아야 해. 너는 이 도시에 너무 오래 머물렀다. 하지만 나는 너를 사랑하니까 손이 아니라 입술에 키스해 주렴. 행복한 왕자가 말했다. 사랑하는 왕자님, 저는 이집트로 가는 게 아니에요. 저는 죽음의 집으로 가요. 제비는 겨우 날개를 움직여 왕자님 가까이 다가갔다. 마지막 힘을 다해 왕자의 입술에 키스하고 그 발치에 쓰러져 죽고 말았다. 바로 그때 왕자의 몸 안에서 무언가 부서지는 소리가 딱 하고 났다. 납으로 된 왕자의 심장이 그만 둘로 쪼개진 것이다. 날은 무섭도록 추웠다. 다음 날 아침, 광장을 지나던 시장과 시의원들이 왕자의 동상을 올려다보고 깜짝 놀랐다. 시장이 외쳤다. 저기 행복한 왕자를 보세요. 정말 흉하게 변했군요. 시의원들은 시장의 말에 얼른 맞장구 쳤다. 그렇군요. 정말 초라해 보이네요. 사람들은 동상을 살펴보려고 그 위로 올라갔다. 그들은 믿을 수 없다는 표정으로 소리쳤다. 칼자루에 박혀있던 루비가 없어지고 눈에 있던 사파이어도 사라지고 금박도 다 벗겨졌어요. 시장이 인상을 찌푸리며 말했다. 동상이 마치 거지나 다름없네요. 여기 이것 좀 보십시오. 발치에는 죽은 새까지 있군요. 새들이 이곳에서 죽으면 안 된다고 명령을 내려야겠군. 시의의 서기가 그 제안을 기록했다. 그들은 행복한 왕자의 동상을 광장에서 치웠다. 그 지역 대학교의 한 미술 교수가 말했다. 그는 아름다움을 잃었으니 이제 쓸모가 없습니다. 그러고 나서 사람들은 조각상을 용광로에 녹였다. 시장은 그 쇠붙이를 어떻게 할지 결정하기 위해 회의를 열었다. 그는 말했다. 당연히 또 다른 조각상을 만들어야겠지요. 내 조각상 말입니다. 그러자 시의원들이 제각기 말했다. 내 조각상이라야 합니다. 들리는 말로는 지금도 여전히 싸우고 있다고 한다. 제철소 감독이 말했다. 이거 정말 희한하네. 동상의 납으로 된 심장은
용광로에서도 녹질 않으니 뭐 내다 버릴 수밖에. 그래서 그들은 심장을 쓰레기 더미에 던져버렸다. 죽은 제비도 바로 그곳에 누워 있었다. 하늘 저 위에서 하느님이 천사에게 명령했다. 저 도시에서 가장 귀중한 것 2가지를 나에게 가져오너라. 천사가 그 도시로 갔다. 천사는 왕자의 납으로 된 심장과 얼어 죽은 새를 가져다 드렸다. 하느님은 천사에게 아주 만족했다. 너는 진정 가장 귀중한 것을 골라왔구나. 이 작은 새는 천국에서 영원히 노래할 것이고 행복한 왕자는 나의 황금 도시에서 영원히 살리라.